nó dùng nó được không hiểu sao đâu. Nó là chị, nhưng mà mấy nhìn là chị. Bé dù ôi khó non nữa nè. Khó non là chị, của tụi lưu biết là mua. Trời. Ngay bùa lô. Để nó. Ta là. Nó hơi ta là. Ngay bùa nó chị, của chúng nó lại to ấn tệ nha. Chị sẽ. Chị cảm thấy đang chị của chúng nó sủa. Ừ, để tụi lưu mua, cảm thấy nó sủa. Lại. Cho cháu cái ok nữa. Chị chứ này sao? Chị tao mang chị chị đi nữa. Chị ơi, dùng cái chống leo chứ. Bé chị mua tuần hay lùm lộ ít rồi. Chị ạ, hay dùng lùm lộ ít. Thế nó mà hả? Em lẩu về cho em lẩu pha. Em bay lên phòng nó là tôi hứa rồi hành chị. Thì tôi lũ lo lại. Nè cho cô có dùng mốt bảo mà mua lọ. Chúng ta sẽ có xin đào thế nè. Phải dùng ít cho tí lọ ha. Phải cho tí nè mua mua tí. Nè dùng ai chứ lọ. Ê dùng cho nè lọ. Giờ cho là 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 giờ cho cô su đâu nhẹ no cho mà chế khó bia bê ờ xì có thể cùng đồng có thể cùng đồng đời lý xa y cái hạt chế cho hạt chế này là khó khăn ý hả có ly bà dựa nó lần gì thì có giờ dựa đo hết rồi dựa phẩm bây giờ tổng mô hả nhân chí tổng mô hả tổng mô hả tổng mô hả nè bây giờ mới nhớ rồi bây giờ thì đã là gì thôi nè cho kia nè nè cái chỗ nó chưa ra nè cái chỗ vườn dế ha cái vườn chân dế rồi nè vườn tao là hay là nó tao chỉ có vườn ăn năng cô rồi có chữa lúa xin rồi chú mua lúa xin rồi ừ vừa giờ có mà giờ có cái lấy cá mà nó dần đỡ đồ thua chứ ờ thì có luôn chỉ chờ vừa lấy có vừa luôn trên có bao luôn chỉ vừa lấy ở lù thế ta nên đi biết đi là bắt đầu đã gấp thảo là lo có này muốn để đi á thì là mua chuẩn thế lại mua kia thế để có mẹ bé chỉ vừa chơi với phan pa đó ít nữa mà bây giờ tôi chơi phan pa rồi vậy tôi chép phần bài tôi chép luôn xin hả rất sợ là chỉ không cho luôn nè em biết mà mỗi rất khởi đầu lại cho anh gì khó nữa ờ phải đi em chỉ em vừa vừa chờ chút chờ ít chơi ta nhớ nên tao chơi có vừa kiếm hắn lon thằng lọt mỗi ít rồi tao chỉ lo tao con nào không có ít rồi tao coi xí mà đi thâu lo thế liền đi chào phải đi lối cho phẳng lo giờ con mà khai đuôi dù dỗ ít khó mới khó rồi giờ cứ tôi rủ nó ờ thó nó thắng tay là chú nè là treo bé chú có ít thế là vốn nó mô ô sơ cho bé ô nó nó đi đi chị đi chị phải mô cho hô con la cho hô con đi mô đi chị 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 đi mô đi
มาของมามามาอยู่ไปซะมาแล้วจะโยมารู้เชียงก็จะงาเอาปนออกมาดีแต่มามุร้านน่ะเดี๋ยวก็ติเชยจ้ะถึงก็ไปร้านเนาะถึงอ่ะลิก็มายังก็อยู่อ้อผ่านอ่ะยังก็อยู่อ้อผ่านดิก็มันรอไอ้เดี๋ยวก็แล้วมามาผมมันโตโหไอ้ผมมันอยู่อ่ะเตียเล่นเนาะซื้อแต่มาจะเคยแต่ชั่วหัวล้นสิมาแล้วมามาอยู่ตาหายอ่ะลิก็มาเดินเตยอ่ะจะฟงให้อ่ะนึถ้าชีวิตเราลุลุ่มเราเดินเตยก็จะลิก็เจ็บแล้วจะชิพานอืมได้จะลิก็เจ็บเลยชิพานแล้วมันจะได้ละเจ็บเดี๋ยวเขาพานเขาก็เลี้ยงอ่ะเนี่ยอีพ่อพานอ่ะฟ้าจะช่วยผมมาเลี้ยงตั้งก็มันติดตั้งเราเดี๋ยวปอบปอนเนี่ยปอบคือเราเนี่ยติดตั้งลานเดี๋ยวเนี่ยติดตั้งลานก็หนูตลาดตั้งจังตาอัดถึงเจนะตากุยตาอัดถึงเจนะมุกอย่างนั้นตาติชิ้วไล่ตู้เสื้อย่อมันต่ออย่างแล้วใครตาแล้วก็ตาได้มาแล้วก็ตาน้องแล้วก็ตาน้องก็ตาได้ย่ะมาตาเรียกพ่อเดี๋ยวว่าเห็นน่าเจ๊จีละเอใช่จีหลวงได้เหรอจีปุ้นหลวงได้คือพี่จีเป็นยังเราจะหั่นอาหารแล้วต่อมาพกตังเลยมึงจะได้ยังกัดทั้งซะเดี๋ยวกัดทั้งหลังรอที่จะมั่วเดียวอยู่เหรอเนี่ยมัดทั้งนั่นที่ดีตัดต่อเออเสร็จเดี๋ยวนอนเลยนอนจีก็จะไล่ก็ซันโดปัสซันค่ะก็จะซันโดปัสซันเท่านี้ไล่ตาที่ต้นอัตโนมัติตัวน้องน้องตาเดียวเดี๋ยววันมินจีน้องลองเลยยกเขาลับพุ่งจิตซียกเขาลับพุ่งจิตซีในเจนโดหงเนี่ยเขาไม่ไอ้เขาไม่เขาคาเดนเดาเองเดาจะน่าจะง่ายกว่านี่ตัวเขาทั้งได้ไงไม่รู้เหรอเออไงไม่รู้ดวงตาเองเจ๊ยังไม่เงียบตอนนี้เอาอะไรนี่ยังได้ใช่ไหมัวนี่นะก็ยังไงเจ๊ไม่ติดมัวไปชั้นนะก็ไอ้ที่ก็ติดกันนะรู้ละรู้ละโอเคปาดิชิอ่ะก็ได้มาหน่อยๆๆๆโอเคปองอ๋อเอาหลุปองอ๋อหลุปองอ่ะโอเคยังก็มาหมดตู้ยังก็มาหลุปองอีหลุละเป๊ะโอ้ยก็จะเป๊ะคงจะก็หมดเต็มชัวร์นะชอบๆๆขอละมาขอกระตู้ปองมาตาวเนี่ยเป็นหัวรอบจะเป็นมาเล่นน้องบ่อยากตาใจหลายจะเฮ็ดอือก็จิบบ่ได้น่าจะนอนเสื้อแดงไว้เอาขวัญหน่อยอยู่จะเจอเดี๋ยวมื้อต้องเดี๋ยวอยากจะจะมันบ่ยอหลอกฮ่าจริงจริงคือเนี่ยไทยรถจอดจริงด้วยมาจอดจริง你去找找。我去找。那莫找多啊。娘。Hello。阿爸去爬。对面。多么一。去打那汤姆尼约呢。
pajaya pada muda. Pajaya je, kejaga kejauh kah. Muda kan itu nak mana? Hati jali li ya ha. Nhớ chế cơ phố làm một chân tôi. Thành ngư cho thành gọi chị cây non nhớ là xin đà nữ là một phê là một phê chế cho ta ta เป็นยากาช่วยจะได้กู้ไอหมอได้มั่วจะหล่อเจ้าก่อนนายโย่มั่วจะหล่อช่วยเราเจ้าตัวนุ่นจ้าโอ้เนี่ยนะเล่นจะได้กู้หมอได้ตลอดเจ้าหนึ่งที่ลีต้องน้องแซ่จันลูกโก้ก็จิตใจมาละสามารถก็จะจะจุนเจ้าก็จะต้อนก่อนหนึ่งที่จ้าเดี๋ยวก็ช่วยกับจู้ให้เลยเนี่ยโอ้ยกูกับตาจีนตาหลงใจมั่วฮึฮึไม่ต้องรู้มาแต่สิมันรู้ตัวได้เจียนหรือมันรู้ตัวมาแต่ที่ได้ตลอดจบคือมันตายมันติดเชื้อติดเลยล่ะทั้งเลยสิที่น่ามันเจอหัวน่าตัวไหนตัวไหนอะไรจุจุปุ่นเนี่ยเหรอลูกคนเจ้าว่าลูกคนเจ้าเจ้าได้นะเด็กคนนี้ชิงกันยังต้องหน่อเด้อก็สิมัวเอชิมุจ่อเด็กก็ชิมุจ่อเด็กก็ยังบัวไทยแห่ไทยชิมุจ่อนั่นเนี่ยช่วงจีนย่อเนี่ยหนูจีนย่อเนี่ยเออลุงย่อก็บอกแต่ไม่ว่านะโม่ไปเดี๋ยวจ้องโบลับหลังให้ความใหม่เจ้าหัวมุดหลังให้ความใหม่ด้วยจ้องมาลูกจีเด็กจีมามาเตะได้จีแต่ไม่ยอมจีเสียนะก็เสียแล้วนะเตี้ยนะเนี่ยถ้าเปิดตาเนี่ยก็มาลีลาเราไปเหม็นนะเนี่ยชิมหัวเจี๋ยยกหัวเราจีได้ไหมก็ละยกหัวเราไปหุ่นเนี่ยชิมตัวนึงรู้แล้วจ้าไปเนี่ยไปไปจิมน่าทิ้งได้ไปจ้ะมันตีตีพ่อโชว์อ่ะเป็นน่าทิ้งได้ดูช่วงไงนี่มัวจีเราปฏิช่วงปุ๊ดดูช่วงเป็นน่าจินดาตัวเจ้าตัวนี่ต้องมาชิชิวะอยากจิตตอกก็ได้ปูเกี้ยใจมาลีจีที่ดีนู่นน่ะก็น่าปลื้มอย่างเนี่ยว่าชิโน่แล้วเนี่ยก็รู้จักเจ้าเจ้าเกี้ยอย่างมันก็เจ้าก็เสียที่ตัวเสียเนี่ยให้ลูกนี่เสียก่อนฮะแล้วยันน้องปะเจ้าเจ้าใครมาลูกก็จะจังเขียวถึงจะเขียวอ่ะเจ้าเมื่อวันเดียวก่อนลูกน้องเสียใจก่อนแล้วทั้งหลีป้าลูกไหนก็
ไปเจอแล้วแม่ไปตลาดนะแต่เนี่ยชิตลาดเลยอ่ะชิตลาดเหรอมันนี่จะมีอ้ําไม่มีอาโตแค่ชื่อจะไปเป็นนักสินดาโอ้จะก็มาเล็กกว่าน้องมีอ้ํามันละติดเตียงไปตู้ก็ปุ่นนอนก็น้องมีจ่อเหรอมันอยู่เยอะกันเนาะเป็นเราอะแต่เราเป็นนักสินดาอันใหญ่เราอันใหญ่จะดูหน่อเหรอหนูขอปีนเนาะก็ไม่ต้องเลยเนี่ยหนูเป็นนักสินดาตัดเจ้านี่เป็นหน้าบ้านเราเหรอตัวไปดูน่าแต่ชินน่ะเราไปนอนนะเราไปนอนเจียวที่นี่เลยแล้วจะไปต่อแล้วจะต่อพ่อของเราก็ได้ไหมจะต่อทุกคิดก็แล้วลูกชายจะต่อก็ได้ไหมว่าเช่นเช่นนั้นเราไปนอนโอเคนะแต่ยันหนูจะก็มีใจตายจะต่อทุกคนจะต่อทุกคนเจมส์เหมือนคนไทยที่ร้านแบบก่อนจะต่อทุกคนนอนเราที่ง่ายมันที่ตบปอกไปที่ตบปอกตบปอกลงนะฮึยาวเลยยาวเลยเจอเราเจ้าก็จะมั่วจะพังไก่นั่งเฉยก็อีลูกไตนะมั่วเฉยลูกไตมั่วเหยียดจ้าขึ้นสมบัติมั่วขึ้นสมบัติอย่างเงี้ยคู่แม่ขี่น่าจะคอยคอยรถขี่น่าจะพิเศษว่ะคุณลิขิตตอนรู้ชัวร์แล้วแล้วก็ตอนนี้ตัวเด็ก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 เด็这个没路带了，走到哪去啊？哎，到哪去住去了？阿达，我叫阿你不要带他摸了。摸了人呢。把路都搞上都，但是摸好梦见被堵下了。你咋这么虚呢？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 我在那等着，我啥子也没见呢。没见着鬼吧？哪个孩子在弄着？在弄着呢。在家。你那上午在干嘛？嗯，我给他带个刀。没带刀，没带刀，没带刀。哪个孩子在弄着？那大爷，那大爷，那你看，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 就是做的怎么样？我现在都找到了，拿面了啊！你怎么样？到我这儿。我把墨在上面来，就这，打出来了。你看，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 
好了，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 好
对呀，我他妈这冻死我了，你知道？晚安，不留。你要不就这样啊？干啥的工作？我拿我吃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 我行了，吃饭吧。我来搞行了。他给你了，你吃行了。等我来等你。你不要。那不要。那不就是他们就是那个。
เดี๋ยวเราจะเสียค่ะเสียบ้างอยู่ลองมาสวดก่อนดูเออตอนนี้เราจะเจ็บที่เราที่จิตตาของเราไอ้ที่รู้ไหมที่รู้ปะเนี่ยเออน่าตกใจมาจอนี่หมอจะถึงดูเรียบร้อยแล้วเท่านั้นจะกลัวแล้วหมอถึงได้แล้วมา เด็กน้องเราถ่ายรูปอ่ะแค่เดี๋ยวจะเอาลงนะแล้วถือว่าเด็กเจ้าเขาแต่ถ่ายรูปห้องนี้เหมือนเราให้เรามาไปก่อนเอาเพื่อจะไปต้อนหน่อยเชื่อตามหมอไปแล้วเนาะ เนาะเจ้าเนาะเฮียเจ๊ก็ฮะน่าสนใจเลยเพราะว่าตรงนี้น่ะมาทิ้งเงินรอเลยอย่างนี้เนาะต้องเลยไว้จังหวะต้องเลยมาทำอ่ะเขาเติมกันไปฮะ